গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে দেশ বিদেশর যে যেখান থাকি গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। পুরো অনুষ্ঠান জুড়ে আমি রাসেল হামিদ আপনারার লগে আছি এবং আমার লগে আছেন আমরার সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী। আমার ডান দিকে আছেন আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, অসাধারণ কণ্ঠের অধিকারী চাকভাঙা মধু অমিতাভ অমি। সুস্বাগতম গানে ফানে আড্ডা অনুষ্ঠানে। Thank you ভাই। অসম্ভব সুন্দর লাগের, মানে হিমু হিমু একটা ভাব। এবং আমার বাম দিকে আছেন আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী তথা সারা বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী শিউলি সরকার। সুস্বাগতম আপনারে। ধন্যবাদ, আপনাকেও স্বাগতম। আমারে স্বাগতম প্রথম কেউ জানাইছইন, কারণ আমার দায়িত্ব তো আমি অউ জাগাত আছি। অসংখ্য ধন্যবাদ আপনারে, কারণ আমি এই প্রোগ্রাম হোস্ট টানা করি করি যাইরাম, কেউ স্বাগতম, সুস্বাগতম, ধন্যবাদ বা মুর্দাবাদ কুনু বাদও দিরা না, সব বাদ লুলন ভাইর, মরিয়ম বেগম সুরমার, আর আমি অইলাম ফাঁসর বাদ। আমি সুদূর হবিগঞ্জ থেকে আসছি আপনাকে স্বাগতম জানাবার জন্যে। বাহ, এই জন্যই মানে এই আপনার এই যে মাথায় যে পাগড়ি বানছইন, ওগু দেখা বাদেউ আমি গিয়া তড়িৎ গতিতে এই black colour match করার লাগি গিয়া ফিন্দি আইছি। আর এই টি শার্টটা দিছইন আমরার শ্রদ্ধেয় একজন বড় ভাই, আমরার গোলাপগঞ্জর বাড়ি, আমরার টিটু ভাই। তো টিটু ভাইরে অসংখ্য ধন্যবাদ, তান গিফট একটা। তো আমি কথা দিছলাম এই গিফটটা দিয়া যে অবশ্যই গানে ফানে আড্ডা অনুষ্ঠানো আপনার এই গিফটটা অবশ্যই আমরা শো অফ করমু। তো সুপ্রিয় দর্শক মণ্ডলী, বরাবরকার মতোই আছেন আমরার সিলেটর জনপ্রিয় মিউজিশিয়ান আমরার লগে, যারা আমরার গানে ফানে আড্ডার প্রাণ। আমার ডান দিকে আছেন, পেডো আছেন আমরার সিলেটর জনপ্রিয় সঙ্গীত পরিচালক অলোক কর। অলোক দা, সুস্বাগতম আপনারে। এবং কিবোর্ডো আছেন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত পরিচালক বুলেট চিলি হাসনাত কবির, সুস্বাগতম। এবং গিটারো আছেন আমরার গাজী কামরুল ভাই, গাজী কামরুল ভাই আপনারেও সুস্বাগতম। এবং ঢুলো আছেন সদা হাস্যোজ্জ্বল প্রাণী শ্যামল কর, সুস্বাগতম আপনারে। আপনার হাসি খুব মিস করছি গত অনুষ্ঠানো। তো সুপ্রিয় দর্শক মণ্ডলী, আমরা সময়র বিলম্ব না করি আমরা সরাসরি গানো যাইমু। আমরা শুরুতেই গান হুনমু আমরা অমিতাভ অমি, কোন গানটা এই মুহূর্তে দর্শকর লাগি হুনাইবা? আমি আমার প্রথমে আমাদের সিলেটের জনপ্রিয় একজন বাউল শিল্পী এবং গীতিকার শ্রদ্ধেয় বাউল ফিরোজ মিয়া সাহেবের একটি গান চেষ্টা করছি। অসংখ্য ধন্যবাদ অমিতাভ অমি। আর এই গানটা অনেক জনপ্রিয়। সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব গানে ফানে আড্ডার লগে থাকউক্কা এবং উপভোগ করউক্কা অমিতাভ অমির কণ্ঠে এই জনপ্রিয় গানটা। আশা করি ভালা লাগবো। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। আমি যে তোমারই পাগল জীবন মরণে এই ভুবনে। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। আমি তোমায় ভালোবাসি জানে সকলে, তুমি ছাড়া আর কেহ নাই এ ভূমণ্ডলে। আমি তোমায় ভালোবাসি জানে সকলে, তুমি ছাড়া আর কেহ নাই এ ভূমণ্ডলে। যেদিকে যাই তোমার ছবি ফেরি নয়নে এই ভুবনে। না জেনে জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। হৃদয়ের ধন তুমি আমার নয়নের মণি, তোমারে পাইলে আমার জুড়ায় পরানি। হৃদয়ের ধন তুমি আমার নয়নের মণি, তোমারে পাইলে আমার জুড়ায় পরানি। তুমি যদি ভিন্ন বাসো, বাঁচি কেমনে এই ভুবনে? না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। আশিকেরই পরাণ তুমি দয়ারই সাগর, তোমার দয়া পাইলে আমি হইব অমর। আশিকেরই পরাণ তুমি দয়ারই সাগর, তোমার দয়া পাইলে আমি হইব অমর। ফিরোজ মিয়ার এই নিবেদন রাখো চরণে এই ভুবনে। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। আমি যে তোমারই পাগল জীবন মরণে এই ভুবনে। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। আমি যে তোমারই পাগল জীবন মরণে এই ভুবনে। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। না জেনে ভুল বুঝো না, প্রাণে ব্যথা দিও না। বাহ, অসাধারণ। আমি শুরুতেই কইছিলাম অনুষ্ঠানর যে চাক ভাঙা মধু, তো আশা করি দর্শক আপনারা এই মধুর কিছু রস অবশ্যই পাইছইন, আপনারা কিছু স্বাদ আপনারা অবশ্যই গ্রহণ করছেন। অসংখ্য ধন্যবাদ অমিতাভ অমি, অসাধারণ কণ্ঠ আপনার। আমি বরাবরই কই যে আপনার thank you ভাই, দোয়া করবা আমার লাগি। এগু উপরওয়ালার দান, যত্ন করবা একটার। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা যাইমু যার বারবার দরকার, আমরার প্রাণপ্রিয় শিউলি সরকার তান গেছে। তো আপনে এই মুহূর্তে দর্শকর লাগি কোন গানটা হুনাইবা? এই মুহূর্তে আমার শ্রোতাদের জন্য আমি একটি বিচ্ছেদ গান রাখছি। বিচ্ছেদ। বিচ্ছেদ। বাহ। সুপ্রিয় দর্শক মণ্ডলী, আপনারা যারা কাটা বিচ্ছেদ লইয়া সেক খাইয়া ফেকো আছইন, সব রেডি থাকউক্কা। ইনশাআল্লাহ শিউলি সরকারর অসাধারণ গানটা আপনারার গেছে ভালা লাগবো। সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রেম করিয়া জীবন নষ্ট, প্রেম করিয়া জীবন নষ্ট, সুখ কারে কয় বুঝলাম না। প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রাণ সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। কত নিশি যায় রে আমার কান্দিয়া কান্দিয়া, নিষ্ঠুর বন্ধু রইল ভুলে না চাইল ফিরিয়া। কত নিশি যায় রে আমার কান্দিয়া কান্দিয়া, নিষ্ঠুর বন্ধু রইল ভুলে না চাইল ফিরিয়া। তার বুঝি কান্দে না হিয়া, তার বুঝি কান্দে না হিয়া, আমি কি সুখ দিলাম না? প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রাণ সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। হায় রে নিষ্ঠুর বন্ধু আমার এতটা পাষাণ, তার লাগি হারাইলাম আমার জাতি কুলমান। হায় রে নিষ্ঠুর বন্ধু আমার এতটা পাষাণ, তার লাগি হারাইলাম আমার জাতি কুলমান। ঘরে বাইরে আজ অপমান, ঘরে বাইরে আজ অপমান, বুঝাইতে পারিলাম না। প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রাণ সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। যে করিল জীবন নষ্ট, তার কি হইব সুখ? প্রেম শিখাইয়া আমারে আজ দিল এত দুঃখ। যে করিল জীবন নষ্ট, তার কি হইব সুখ? প্রেম শিখাইয়া আমারে আজ দিল এত দুঃখ। জমির আলীর পোড়া এই বুক, জমির আলীর পোড়া এই বুক, কে দিবে আজ সান্ত্বনা? প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রাণ সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রেম করিয়া জীবন নষ্ট, প্রেম করিয়া জীবন নষ্ট, সুখ কারে কয় বুঝলাম না। প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। প্রাণ সখী রে, প্রেম করিয়া বুঝলাম গো সই কত যন্ত্রণা। অসাধারণ। তো শিউলি সরকার, আমার মনে হয় কিছু টিস্যু দরকার, যাদের মনো আছে হাহাকার তারা করবা ব্যবহার। তো সুপ্রিয় দর্শক মণ্ডলী, আমরা অসাধারণ একটা গান হুনলাম। আমি অসাধারণ কইতাম পারতাম না, যারা আসলে কাটা বিচ্ছেদ, বুক ফাটা দুঃখ লইয়া আছইন, তারার গেছে অবশ্যই গানটা, গানর লিরিক্সগুলা আসলে খুবই টাচি। অসাধারণ গায়কী অইছে, খুবই সুন্দর। অসংখ্য ধন্যবাদ আপনারে। আপনাকেও ধন্যবাদ, আমার শ্রোতাদেরকেও ধন্যবাদ, যারা এত কষ্ট করে আমাদের অনুষ্ঠানটি দেখছে লাইভে। তো সকলের কাছে আমার চাওয়া থাকবে, রঙ্গিলা সিলেট পেজের সাথে থাকবেন, ইউটিউব চ্যানেলের রঙ্গিলা মিউজিক এর পাশে থাকবেন, subscribe, like, comment, share করে আমাদেরকে উৎসাহিত করবেন। আপনাদের মাঝে ভালো ভালো গান আমরা উপহার দেওয়ার চেষ্টা করব। ধন্যবাদ। ইনশাল্লাহ, ইনশাল্লাহ। অবশ্যই, যারা শিউলি সরকারর খুব ভক্ত যারা আছইন, তান প্রিয় মানুষ যারা আছইন, অবশ্যই তারা আমরার লগে থাকবা, যেহেতু আপনে ইখানো আইছইন। তো সুপ্রিয় দর্শক মণ্ডলী, আমরা সময় বিলম্ব না করিয়া আমরা এই মুহূর্তে যাই মৌমিতা ভূমির গেছে। আপনারা জানইন যে আমরার প্রত্যেকটা প্রোগ্রাম চাইরটা গান দিয়া সাজানো থাকে। তো মৌমিতা ভূমির এই মুহূর্তে শেষ গান, যেহেতু প্রথম গান তানরে দিয়া আমরা শুরু করছি। তো মৌমিতা ভূমি, এই মুহূর্তে কোন গানটা দর্শকরে আপনে হুনাইবা? এই মুহূর্তে আমার খুব প্রিয় একটি গান এবং আমাদের লুলন ভাইয়ের খুব প্রিয় একটি গান, উনি আমাকে বলেছেন গাওয়ার জন্য, মন আমার দেহ গড়ি। তো গানটি অনেক ভালো লাগার একটি গান, জানি না কতটুকু গাইতে পারবো, তবে আমি চেষ্টা করছি। আপনার চেষ্টাটাও কিন্তু মারাত্মক, এটা আমরা ইতিমধ্যেই প্রমাণিত। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব উপভোগ করুক মৌমিতা ভূমির কণ্ঠে মন আমার দেহ গড়ি এই গানটা। আশা করি আপনারা সবার ভালো লাগবো। আর যারা যারা এখন পর্যন্ত আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, তারা সবে সাবস্ক্রাইব করবা এবং গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা, কাট্টুশালীর লগে থাকবা, আমরার রঙ্গিলা মিউজিকর লগে থাকবা। একখান চাবি মাইরা, ও একখান চাবি মাইরা, দিছে ছাইড়া, চাবি মাইরা, চাবি মাইরা দিছে ছাইড়া, জনম ভইরা চলতে আছে মন আমার দেহ ঘড়ি। সন্ধান করি কোন মিস্তরি বানাইয়াছে মন আমার দেহ ঘড়ি। মন আমার দেহ ঘড়ি সন্ধান করি কোন মিস্তরি বানাইয়াছে মন আমার দেহ ঘড়ি। একখান চাবি মাইরা, ও একখান চাবি মাইরা, দিছে ছাইড়া, চাবি মাইরা দিছে ছাইড়া, জনম ভরা চলতে আছে মন আমার দেহ ঘড়ি। সন্ধান করি কোন মিস্তরি বানাইয়াছে মন আমার দেহ ঘড়ি। মাটির একখান কেস বানাইয়া মেশিন দিছে তার ভিতর, রং বেরঙের বার্নিশ করা, দেখতে ঘড়ি কি সুন্দর, দেখতে ঘড়ি কি সুন্দর। মাটির একখান কেস বানাইয়া মেশিন দিছে তার ভিতর। রং বেরঙের বার্নিশ করা, দেখতে ঘড়ি কি সুন্দর, দেখতে ঘড়ি কি সুন্দর। দেহ ঘড়ি 14 তালা, তার ভিতরে 10টি নালা। দেহ ঘড়ি 14 তালা, তার ভিতরে 10টি নালা, নয়টি খোলা, একটি বন্ধ, গোপন একটা তালা আছে। মন আমার দেহ গড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে মন আমার দেহ গড়ি। এমন সাধ্য কার আছে ভাই, এই ঘড়ি তৈয়ার করে, এই ঘড়ি তৈয়ার করে ভাই, লুকায় ঘড়ির ভিতরে ভাই, লুকায় ঘড়ির ভিতরে। এমন সাধ্য কার আছে ভাই, এই ঘড়ি তৈয়ার করে, এই ঘড়ি তৈয়ার করে ভাই, লুকায় ঘড়ির ভিতরে ভাই, লুকায় ঘড়ির ভিতরে। দিন কাটা 12 জুয়েলে, মিনিট কাটা হইল দিলে। দিন কাটা 12 জুয়েলে, মিনিট কাটা হইল দিলে। প্রেম নয়নে খুঁজলে পরে দেখতে পারবে চোখের সামনে। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে মন আমার দেহ ঘড়ি। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে মন আমার দেহ ঘড়ি। ওই একখান চাবি মাইরা, ওই একখান চাবি মাইরা, দিছে ছাইড়া চাবি মাইরা, দিছে ছাইড়া জনম ভরা চলতে আছে। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি সন্ধান করি, কোন মিস্তরি বানাইয়াছে। মন আমার দেহ ঘড়ি। অসাধারণ, কামাল কর দিয়া। Thank you ভাই, thank you. আসলে মানে মিউজিকর আর গান, গায়কি সবটা মিলিয়া মানে মিলেমিশে একাকার। অসাধারণ ভাই। আমি সবসময়, আমি আরও কয়েকটা প্রোগ্রামও আমরার অমিতাভ অমি যখন ইনভাইটে আমরার এই অনুষ্ঠান, গানে ফানে আড্ডা অনুষ্ঠানও আইছে, তো আমি সবসময় কই যে আসলে উপরওয়ালার আসলে তান প্রতি এমন একটা দয়া যে তান কণ্ঠটা এত মধুর করি, এত দারাজ একটা কণ্ঠ দিয়া দিছেন। তো এগুলো আসলে মানে যত্ন নেওয়া দরকার। আর আমরা যারা আছি আসলে আমরা তান যত্ন করা দরকার, কারণ শিল্পী আসলে অনেক কঠিন একটা বিষয়। এই একজন শিল্পী, আমি আরও কয়েকটা প্রোগ্রামও কইছি যে শিল্পীরে আসলে আমরা কতটুকু মূল্যায়ন করি বা কতটুকু সম্মান করি। তো আমি চাই আমরার যারা সিলেটের জনপ্রিয় সঙ্গীত শিল্পী যারা আছেন বা যারা জনপ্রিয় না, জনপ্রিয়তার বিষয়টা আসলে এগুলো এখন তো লাক ফেভার করে, যারাও শিল্পী আছেন আমরা প্রত্যেকরে যেন প্রত্যেকর জায়গা থাকি আসলে যত্ন করতাম পারি। কারণ শিল্পী যুগে কালে জন্মায় না, জন্মায়, প্রতিদিন জন্মায় না, তো তারার আসলে যত্ন করা উচিত। তো অসংখ্য ধন্যবাদ ভাই, আর আপনে গলার যত্ন করউক্কা। আর এই মুহূর্তে আমরার অনুষ্ঠান শেষ, দর্শকর উদ্দেশ্যে চাইলে কিছু কইতা পারবা সংক্ষিপ্তভাবে। অসংখ্য ধন্যবাদ আমার সব প্রিয় দর্শকবৃন্দ যারা আছেন এবং আমার গান শুনেন যারা এবং রঙ্গিলা music YouTube channel এর পাশে আছেন যারা, সবাইকে, সবার কাছে আমি কৃতজ্ঞ। আর সবাইকে অসংখ্য ধন্যবাদ, আমাদের প্রোগ্রাম যারা দেখছেন। আমি একটা কথাই বলবো যে আপনারা যদি একটু লাইক কমেন্ট করেন, শেয়ার করেন, তাহলে আমরা একটু অনুপ্রাণিত হই এবং গান করে যেতে আসলে মন চায়, তখন ভালো লাগে। তো এই জিনিসটা একটু খেয়াল করবেন এবং আমাদেরকে ভালোবাসবেন, ভালোবাসা দিবেন এবং আমি চাই যে আপনাদের ভালোবাসার মাঝে সারা জীবন থাকতে, এটাই কামনা করছি আপনাদের কাছে। অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ যে আমরার আসলে ইনভাইটেশন গ্রহণ করি আমরার আজকের এই এপিসোডে আপনে আওয়ার লাগি। আশা করমু আপনারে আবার পরবর্তী কোনো পর্বত আমরা আবার গানে ফানে আড্ডা অনুষ্ঠানো নতুন কোনো গান বা পুরাতন কোনো গান নতুনভাবে আমরা দর্শকর লাগি আপনে হুনাইবা। তো এই মুহূর্তে আমরা সময়ের পরিক্রমায় আমরা গানে ফানে আড্ডা অনুষ্ঠান শেষ করতে অইবো, আর আমরা আজকে শেষ করমু আমরার জনপ্রিয় শিল্পী শিউলি সরকার, যারে আমরা গানে ফানে আড্ডা অনুষ্ঠানো বারবার দরকার। তো আমি জানি না তাইন বারবার আইবা কি কিতা, বাট আমরা চেষ্টা করমু আপনারে বারবার আনার। যদি তাও আমরা দর্শকর, এগু আপনারার উপরে ডিপেন্ড করে, যদি আপনারা কমেন্টো লেখইন যে আমরা বারবার দরকার শিউলি সরকার, তো আমরা অবশ্যই ইনশাআল্লাহ চেষ্টা করমু গানে ফানে আড্ডা অনুষ্ঠানো। তো আমরা শেষ গান দিয়া আমরা অনুষ্ঠান শেষ করমু। সংক্ষিপ্তভাবে দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। তো আমাদের লাইভে যারা আছেন শ্রোতা, সকলের কাছে তো সবসময় আমরা শিল্পী যারা আছি একটাই চাওয়া থাকে, আপনাদের ভালোবাসা, আপনাদের দোয়া। কারণ শ্রোতা ছাড়া একজন শিল্পীর কোনো মূল্য নাই। তো সবার কাছে চাওয়া এটাই থাকবে, আবারও সকলে আমার জন্য দোয়া করবেন, যাতে যতদিন বেঁচে থাকি আপনাদের ভালোবাসা দোয়া নিয়ে বাকি জীবনটা আল্লাহ আল্লাহ করে পার হয়ে যাক। আর ধন্যবাদ জানাবো আমাকে এখানে ইনভাইট করে আনার জন্যে দাদা ভাই, লালন ভাই, এবং ওনার যেই পেজ এবং রঙ্গিলা music YouTube channel, তো সকলেই চ্যানেলটি সাবস্ক্রাইব করবেন, আমাদের পাশে থাকবেন, বাউল গান শুনবেন, আমাদের জন্য দোয়া করবেন। সবাই সুস্থ, ভালো, সুন্দরভাবে থাকবেন। ধন্যবাদ। অসংখ্য ধন্যবাদ। সুপ্রিয় দর্শক মণ্ডলী, আমরা আজকে শেষ গান দিয়া আমরা আজকে গানে ফানে আড্ডা অনুষ্ঠান শেষ করমু। তো সুপ্রিয় দর্শক মণ্ডলী, এখন পর্যন্ত যারা আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, তারা সবে সাবস্ক্রাইব করি আমরার লগে থাকবা, গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। তো শিউলি সরকার, আমরার গানে ফানে আড্ডাত বারবার আপনারে দরকার। তো এই মুহূর্তে আপনার লগে সত্যি আমার একটা দরকার, যেটা অইলো গিয়া আপনার জনপ্রিয় একটা গান, আমরার কইলজা ভুনা, আমরার গানে ফানে আড্ডা অনুষ্ঠানর পৃষ্ঠপোষক যে সাদত হোসেন লুলন ভাই, তান অনুরোধ এবং আমরার বাংলাদেশর স্বনামধন্য আরোজন সঙ্গীত শিল্পী মরিয়ম বেগম সুরমা আফা এবং আমারও বিশেষ করি অনুরোধ এবং আমরার দর্শক অকলর অনুরোধ আছে, কারণ ইতিমধ্যেই আপনারা জানইন যে আমরার কইলজার উনার বিয়া অইগেছে, তো কইলজা ভুনা দিয়া আমরা শেষ করতাম চাইরাম আজকের অনুষ্ঠানটা, যদি আমরার এই অনুরোধটা রাখইন। এটা কি বলছেন? অনুরোধ কেন হবে? আমি তো এটা আদেশ মনে করে মাথায় নিব। বাহ, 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 বাহ। এর লাগি তো আমি কই, গানে ফানে আড্ডা অনুষ্ঠানো বারবার দরকার শিউলি সরকার। তো আমরা এই গান অবশ্যই আমরা হুনমু এবং আমরা অনুরোধ কররাম, আমরার ব্যাকস্টেজো আছইন আমরার এই গানে ফানে আড্ডা অনুষ্ঠানর পৃষ্ঠপোষক সাদত হোসেন লুলন ভাই। তো লুলন ভাই যদি আজকে আমরার লগে এই গানে ফানে আড্ডা অনুষ্ঠানো প্রথমবারের মতো জয়েন করইন, খুব খুশি অইমু। হাততালি সবর। আসেন ভাই। সুস্বাগতম ভাই গানে ফানে আড্ডা অনুষ্ঠানো। তো লুলন ভাই, একটা বিষয় অইছে গিয়া, লুলন ভাই অইলা গিয়া ফরমালিন যুক্ত মানুষ, তাইন ফরমালিন খাইছলা একটা সময়ে, এর বাদ থাকি আসলে তান বয়স বাড়েরও না কমেরও না, একই জাগাত পোজ মারি, আমরা টেলিভিশনো রিমোট দিয়া পোজ মারিয়া রাখি দিলাই, তো তান বয়সটাও ঠিক একইভাবে রাখি দিছইন। তো ভাই, আপনার গেছে একটা প্রশ্ন, ছোট্টভাবে আপনে কইলিবা, উত্তরটা দিলাইবা, আপনার রিয়েল বয়সটা কত? আসসালামু আলাইকুম। কাট্টুশ আলীয়ে জানতা চাইরা আমার আসল বয়সটা কত। আমার আসলে কুনু বয়স নাই। আমি যখন যার কান্দাত যাইমু, যার যে বয়স থাকবো, অউ বয়সটাই আমার। বাহ, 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 বাহ। খুব ডিপ্লোম্যাটিক আনসার। তো আসলে যারা পৃষ্ঠপোষক, তারা একটু বেশিরভাগউ ডিপ্লোম্যাটিক অইন, কারণ তারার মাঝে দুই জিনিস রাখা লাগে মাথাত সবসময়, একটা অইলো শিল্প আর একটা অইলো বাণিজ্য। দুইওটার ক্যালকুলেশন করিয়া তার বাদে বোমা ছাড়ইন। তো যাই হোক, অসংখ্য ধন্যবাদ, আর আমরা খুবই ভালা লাগের, আর বিশেষ করি আপনারে thank you যে আপনে আওয়ায় গিয়া আমরা আজকে এই লুলন ভাইর একটা প্রিয় গান আপনার কণ্ঠে হুনানি এবং লুলন ভাইরে আমরা পাইছি আমরার গানে ফানে আড্ডা অনুষ্ঠান। মানে তার চেয়ে বড় কথা হচ্ছে আমি নিজেকে ধন্য মনে করতেছি। পুলকিত। হ্যাঁ, অবশ্যই, এমন একজন গুণীজনের পাশে বসে গান গাইতে পারতেছি, এটা তো আমার জন্য অনেক বড় পাওনা। কি পারবেন নাকি গান গাইতে আজকে? চেষ্টা করি ইনশাল্লাহ, দেখি, দোয়া তো অবশ্যই আছে। তো সুপ্রিয় দর্শক মণ্ডলী, গানে ফানে আড্ডা অনুষ্ঠান আরেকটু প্রাণ পাইলো, আমরার লুলন ভাই আমরার লগে যুক্ত অইছইন। আর আশা করি আমরার যারা মিউজিশিয়ান আছইন, আমরার লগে সবসময় যারা আছইন, আমরার গানে ফানে আড্ডা অনুষ্ঠানর প্রাণ, আমরার মিউজিশিয়ান যারা আছইন, তো মারাত্মক একটা কেমিস্ট্রির বিষয় আসলে আজকে হয়তো থাকবো, যেহেতু, হ্যাঁ, একটা রসায়ন কিন্তু তারার মাঝে আছে। এরা সব কিন্তু কেমিস্ট্রির ছাত্র, যদিও এই কেমিস্ট্রি পড়ার লাগি তারা এই, মানে কলেজো গিয়া পড়া লাগছে না, মিউজিক দিয়াও তারার একটা কেমিস্ট্রি আছে। সুপ্রিয় দর্শক মণ্ডলী, সময়ের পরিক্রমায় আমরা অনুষ্ঠান শেষ করতে অইবো। আশা করি আপনারা আমরার লগে শেষ পর্যন্ত থাকবা। আর এত সময় থাকি যারা ধৈর্য ধরি আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখছইন, সবরে অসংখ্য অসংখ্য ধন্যবাদ। আপনারার ভালোবাসায় আসলে আমরা সিক্ত, আপনারা যেভাবে আমরারে ভালা পাইয়া, এটা যেভাবে ভালোবাসা দিরা, আমরা আপনারার ভালোবাসা পাইয়াউ আমরা গানে ফানে আড্ডা অনুষ্ঠানটা আমরা কন্টিনিউ চালাইয়া যাইরাম। আপনারার এই ভালোবাসায় আমরারে মাঝে রাখবা। আর অবশ্যই আপনারা সব ভালা থাকবা, সুখে থাকবা এবং সুরক্ষিত থাকবা। গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা, রঙ্গিলা মিউজিকর লগে থাকবা, আর অবশ্যই বাংলা গানর লগে থাকবা। আসসালামু আলাইকুম। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। তুমি যার জন্যে করবায় চুরি, সে তোমারে চোর বানাইছে দেখবায়। যার জন্যে করবায় চুরি, সে তোমারে চোর বানাইছে। মানুষ এমনও আছে, কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। বিশ্বাস কইরা যারে তোমার বুকে ঠাঁই দিলায়, নিজে না খাইয়া তুমি তারে খাওয়াইলায়। বিশ্বাস কইরা যারে তোমার বুকে ঠাঁই দিলায়, নিজে না খাইয়া তুমি তারে খাওয়াইলায়। দেখবায় বুকে জড়াইয়া পিঠে ছুরি বসাইছে। দেখবায় বুকে জড়াইয়া পিঠে ছুরি বসাইছে। মানুষ এমনও আছে, কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। আশা দিব সব দিলাইব, কত মিষ্টি কথা, তোমারে বুঝাইব তার কত যে মমতা। ওরে আশা দিব সব দিলাইব, কত মিষ্টি কথা, তোমারে বুঝাইব তার কত যে মমতা। দেখবায় সুযোগ মতে মাঝ দরিয়ায় নাও ডুবাইছে। দেখবায় সুযোগ মতে মাঝ দরিয়ায় নাও ডুবাইছে। মানুষ এমনও আছে, কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। শিউলি সরকার গানের ছন্দে কইলাম বাস্তব কথা, বন্ধু হইয়া বন্ধুর বুকে জ্বালাইও না চিতা। শিউলি সরকার গানের ছন্দে কইলাম বাস্তব কথা, তোমরা বন্ধু হইয়া বন্ধুর বুকে জ্বালাইও না চিতা। দেখবায় সেই চিতার আগুনে একদিন কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। তুমি যার জন্যে করবায় চুরি, সে তোমারে চোর বানাইছে দেখবায়। দেখবায়, যার জন্যে করবায় চুরি, সে তোমারে চোর বানাইছে। মানুষ এমনও আছে, কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। কিছু মানুষ এমনও আছে, তারে কলিজা ভুনা কইরা দিলে কইব লবণ কম অইছে। হায় রে, কলিজা ভুনা কইরা দিলে কইব।